ยายจ๋า แม่บ่ได้เลี้ยงดูหนู ทิ้งหนูมาแต่น้อย หนูจำเป็นจะต้องดีกับแม่บ่ หนูจำเป็นจะต้องเคารพแม่บ่ หนูจำเป็นจะต้องเลี้ยงดูพ่อแม่บ่ นะคะ หนู จิตสำนึกอยู่ที่ตัวหนูนะ ถ้าเขาบ่ได้เลี้ยงดูเฮาเนาะ ถ้าเราบ่พร้อม เราก็บ่จำเป็นที่จะต้องเลี้ยงดู จิตสำนึกเฮา มันจะกระตุ้นในตัวเฮา ถ้าเฮาคิดว่าเฮามีพอแบ่งปันเล็กน้อย เพราะยังไงเขาก็ให้ชีวิตเฮามา ถึงแม้เขาบ่ได้เลี้ยงดู ก็ทำไป แต่ถ้าเรายังมีบ่พอ ก็บ่จำเป็นต้องเบียดเบียนเจ้าของ เพียงแค่เฮาบ่ไปดูถูกเหยียดหยามผู้ที่ให้ชีวิต ถึงแม้เขาบ่ได้เลี้ยงดูเฮาก็ตาม คำถามนี้ยายจ๋ามองว่า หนูมีจิตสำนึกที่ดี หนูถึงได้กล้าถามยายเข้ามา เพราะฉะนั้นฟังเด้อ สุขทุกข์อยู่ที่ใจเฮา เฮาเติบโตมาจากใครนะฮะ ผู้ใดเป็นคนเลี้ยง เฮาก็ทดแทนคุณคนนั้น เท่าที่แรงเฮามี จงจำไว้ว่า อย่าทดแทนจนตัวเองต้องเดือดร้อน โดยเฉพาะพ่อหรือแม่ที่เขาทิ้งเฮาไปแต่น้อย เข้าใจ ยายจ๋าเข้าใจว่าความผูกพันบ่มีต่อกันเนาะ แล้ว ณ วันโตขึ้นมา เขามาเรียกร้อง ทำให้เรารู้สึกแย่ รู้สึกใจแป้ว มีคำถามย้อนไปว่า วันนั้นทำไมถึงทิ้งหนู อันนี้มันก็เจ็บจี๊ดถึงหัวใจ หัวอกคนเป็นแม่หรือเป็นพ่อ ผู้ที่ทิ้งหนูไปในวันนั้นเช่นกันนะฮะ ก็ถือว่ากรรมเนาะ เกิดขึ้นจากการกระทำของเพิ่น เพิ่นก็ต้องรับในมุมของเพิ่น เฮาอยู่ ณ ขณะนี้โตมามีความรู้นะฮะ คิดเป็นเนาะ แล้วเราก็ต้องคำนวณให้ออก บ่ต้อง จะต้องเอาคำว่าพระคุณขึ้นหน้า ถ้าเราบ่มีหัวใจศรัทธา เฮาก็รักษากายใจเจ้าของ ดูแลคนใกล้ตัวเท่านั้นน่ะหนูเอ้ย คิดเอา ณ สมัยนี้ แต่จงจำไว้ ทดแทนคุณบ่ได้ เฮาก็บ่ต้องไปดูถูกตราหน้าว่าเพิ่น เพราะชีวิตเฮา สิ่งไหนที่เฮาบ่ชอบบ่ใช่ เฮาบ่จำเป็นต้องไปแช่งด่าไผ เฮาแค่ถอยห่างๆ และเฮาก็สิบ่เฮ็ดตามในสิ่งที่เฮาบ่มัก หั้นน่ะ ชีวิตเฮาสิไปในทางที่ดีสำหรับตัวหนูเองนะ ยายก็ขอเป็นกำลังใจ ความรู้สึกคงแย่ ณ ขณะนี้ถึงได้ถามมา เอาพินิจพิจารณาเอานะลูก หนูบ่ผิดที่จะบ่ดูแล แต่ถ้าหนูมีพอหรือแบ่งปันได้ มันก็สิเป็นบุญหนุนนำให้กับหนูมีชีวิตที่ดีขึ้นไปในวันข้างหน้า